আসসালামু আলাইকুম। হাই ভিউয়ার্স, আমি শাহিন আহমদ। আর আসলে ইটা অইলো গি আমরার ব্যক্তিগত নিজর একটা পেজ, বন্ধু studio Facebook page. ইটা দিয়া বিভিন্ন সময় আমরা সমাজে গানর অনুষ্ঠান করি, গানর অনুষ্ঠান করি। তো আইজকে যেহেতু এলাকাত আছি, যে এলাকাত থাকি আর অউ এলাকার বন্যায় পানি বেশি অইছে, কিছুদিন আগে বন্যা অইছে এবং আইজকে দেখা যার এই যে রাস্তাটা দেখরা, ইটা অইছে গিয়া সিঙ্গেরকাছ টু বৈরাগীর যে রাস্তা, বাংলা বাজার থাকি আইছে, অউ রাস্তা। অনেক ফেসবুক মানুষ আছইন ইখানো দেখইন, ফলো করইন, দেখইন, এরারে দেখাইবার লাগি বা ইখানো অনেক দেশ বিদেশর সকল মানুষ আছইন, সবরে দেখাইবার লাগি বা অনেকে ই রাস্তাটা থাকি আইতা না করি গাড়ি লইয়া, অখান থাকি আইজকে চলের গাড়ি কুনু সুরত, পরবর্তীতে গাড়ি বন্ধ অইযিবো আর কি। এর লাগি লাইভটা দেখা, ভিডিওটা করার উদ্দেশ্য অইলো গিয়া, ওটা অইলো গিয়া ভিডিও করার উদ্দেশ্য। আর আপনারা কেউ ই রাস্তা বায়দি আইন না জানো, আইলে বিপদো পড়বা, গাড়িটা লইয়া ক্ষয়ক্ষতিগ্রস্ত অইবো। ওটাও কইতাম, ইটা অইলো গিয়া সিঙ্গেরকাছ টু বৈরাগী যে রাস্তা গেছে, অউ রাস্তার সোনালী বাংলা বাজার থাকি যে আইছে রাস্তাটা, অউ রাস্তার মুখটা। এটা হচ্ছে সিঙ্গেরকাছ টু বৈরাগী রাস্তার বাল্লার পুল, বাল্লার পুল, ইটারে কয় বাল্লার পুল, বাল্লার পুল নামে পরিচিত। অউ বাল্লার পুলর থাকি পানি আমার অউ বন্ধ। আসসালামু আলাইকুম। আমি আসলে আমরা video short short করি, জাগা দেখি দেখি কররাম ভিডিওটা। আর অইছে গিয়া আপনারা আর ই যে জাগাটাত আছি আমরা, ইটা সিঙ্গেরকাছ টু বৈরাগী যে রাস্তাটা, সিঙ্গেরকাছ টু বৈরাগী যে রাস্তা, অউ রাস্তাটার ভিডিও কররাম। ই রাস্তাটাত ভয়াবহ অবস্থা। সকালে তেমন, যতটুকু জানা আছিল লাগে, সকালে তেমন পানি আছিল না, অখন বর্তমানে বেয়া অবস্থা অইছে। অখন দেখা যার একটা নোয়া গাড়ি, আর আমরা গাড়িটার ড্রাইভারর লগে বা প্যাসেঞ্জারর লগে মাতার চেষ্টা করমু, তারা কিলা আইলা ই পর্যন্ত, ই পর্যন্ত আইরা। একটু আগুয়াও বা, একটু আগুয়াও, তুমি তো গাড়ি আধাখানো ভরি যার যেমন লাগে লাগে। একটু আগুয়াউক্কা। অইছে, অনো রাখউক্কা যাইন। আপনারা আইলা কিলা ই পর্যন্ত? একটু কউক্কা যাইন। ভাই, রাস্তার অবস্থা খুব বেহাল দশা, বুঝছইন নি? যত সময় যার, তত খালি পানি বাড়তে আছে। মানে সকালে গেছলাম এয়ারপোর্ট, বুঝছইন না, এখানে 1 ঘন্টা আছিল সেপসেপা পানি, এখন তো মানে উড়াত পানি। ইবায়দি যেরাও চলাফেরা করইন না কেনে, তারা বি কেয়ারফুল, ইবায়দি যাওয়া যাইতো নায়। আপনারারে কইয়ার, আর নায় ক্ষতিগ্রস্ত অইবো ইবায়দি যদি আইন। আপনারা অন্যদিকে জো করবা। আর বন্যার সকালে আনুমানিক কয়টার সময় গেছলা? আমি সকালে 5টার দিকে আমি বারাইছলাম, এই সময় পানি আছিল না, এখন তো মানে উড়াত পানি অই গেছে। আচ্ছা ভাই, তে আসলে আমরা দেখি, চেষ্টা কররাম, অখানে গাড়ির যাত্রী একজনর লগে মাতরাম, তাইনর কথায় বুঝা যার যে সকালকু গেছলা তাইন 5টার দিকে, পানি আছিল না, ই বাজুত হয়তো হবাজুত সেপসেপা পানি আছিল, অখন কইরা যে ইকানো পানি আছিল না, কিন্তু অখন ফার মারিছে, গাঙ্গর ফার মারিয়া ধরছে। ভাই, আপনে গেছলা এয়ারপোর্ট? জি ভাই। কারে লইয়া গেছলা? গেছলাম তো আমার বড় ভাইরে লইয়া, তাইনরে ইউকের উদ্দেশ্যে রওয়ানা দেওয়াত। তারপরে সকালে গেছলাম আমরা ভোর 5টার দিকে, তখন দেখছিলাম যে সেপসেপা পানি। এখন আইতে সময় দেখি আমরা প্রায় উড়াত পানির উপরে। এই রাস্তাঘাটে যারা আর এরা কিতা ক্ষতিগ্রস্ত অইবো নি? ক্ষতিগ্রস্ত ইনশাআল্লাহ অইবো। আমি সম্মানিত পথচারী ভাই বন্ধু অকলর প্রতি দৃষ্টি আকর্ষণ করি কইরাম যে যে বা যারা আজকে যদি গাড়ি লইয়া আইন, তাহলে এই পানির লাগি গাড়িরও ক্ষতিগ্রস্ত অইবো এবং যাত্রীবৃন্দরও ক্ষতিগ্রস্ত অইবো। তাই সবাইকে আহ্বান করছি এই রাস্তার দিকে না আসার জন্য। ই বাজুত বর্তমানে কত পানি আছে? হিদিকে ভাই প্রচুর পানি, প্রায় উড়াত পানির উপরে। এখন ধরি রাখা গাড়ি যে আধাখান বুড়ি যায়। আধাখান বুড়ি গেছে, আমাদের গাড়ি চাক্কার উপরে পানি চলে এসেছে। ধন্যবাদ ভাই। সম্মানিত ভিউয়ার্স, আপনারা এখন তো বুঝলা যে গিয়া একটা গাড়ি আইছে, আর চেষ্টা কররাম আমরা আরও কিছু গাড়িরে জ করার, দেখি আর গাড়ি আয়নি, আর কিছু সময় আমরা আছি ইকানো, চেষ্টা করমু সবরে জানানির উদ্দেশ্য। ইকানো অইলো গিয়া পানি, এরে একটু উবাই দেখাউছইন বা উবাইদি দেখাউছইন কিলা পানি যার উড়িয়া। ওই দেখউক্কা রোড, ওই দেখউক্কা রোড, আর রোডর পানি, রোড থাকি হৌদিকে আর ওদিকে অনেক ব্যবধান পানি, হৌদিকে আর ওদিকে অনেক ব্যবধান পানি, ইকানো অইছে অনেক ব্যবধান পানি। আর ওই দেখউক্কা আপনারা, আসলে আমি নিজের কাছেও আমার বাদ লাগের, আমি খবর পাইয়া লুঙ্গি পিন্দে আইছি, কারণ বাড়ির কান্দাত তো সহ্য আর না, হয়তো একটু দর্শক ভাই অকলরে দেখাই। আর ই পেজো অনেক মানুষ আছইন, অনেক ই রাস্তা চলাচল করইন ই পেজর মানুষ অকলে। অনেক, আসলে আমি নিজেও ড্রাইভিং করি, তো চাইরাম আর কি সকলরে জানানির অউ উদ্দেশ্যে। আর কিছুদিন আগেও আমরার অউ রাস্তাত এটা পানি অইয়া গেছিল, ই রাস্তা প্রায় 15 দিন বন্ধ আছিল, 2 সপ্তাহ খানিক বন্ধ আছিল। আপনারা জানইন, অখনকু ই রাস্তাটা বন্ধ অই গেছে। যারা যেবা যারা আইবা, খেয়াল জানিয়া রুনিয়া সবে আইবা আর কি। ওই দেখো রাস্তার পাশে একটা বাড়ি, বাড়ির উঠান উঠানো পানি অই গেছে, মনে অয় আর কি থুড়া গেলেগি ঘরো উঠি যিবো পানি। সুন্দর করি দেখাও চাইন বা। ওই তো করে দিয়ে এখান মোটরসাইকেল আর এরা দেখাও চাইন। ওই তো হুকা চাইন এখান মোটরসাইকেল যার, কিলা যার আর কি। তা তো দেখরা নানি আপনারা, আর পানিটার অবস্থা খুবই খারাপ। আমরা যতটুকু জানতা পারছি, ই রাস্তাটা অইলো গিয়া আপনার এই গৌরীর, খরপাড়া বাদে গৌরীর যে ব্রিজ, বাল্লার পার ব্রিজ, ব্রিজ থাকি নদার পর্যন্ত আছে পানি, আটু পানি, উরাত পানি, কুনুখানো ঘন্টা পানি, অনেক পানি আছে ইখানো। তো যেবা যারাও আইন ই রাস্তাবাদি বা বিশেষ করি আমার পেজো যারা যেবা যারা আছইন, সবে শেয়ার দিয়া সকলরে দেখার সুযোগ করিয়া দিবা। ই রাস্তাবাদি আইলে ক্ষতিগ্রস্ত অইবা, ই রাস্তাবাদি আইলে ক্ষতিগ্রস্ত অইবা। আর দয়া করি কেউ আইবা না। আর আমরা চেষ্টা কররাম কিছু সময় জ করবার লাগি, অউ দুই একটা গাড়ি দেখাইবার লাগি গিয়া, অউ দুই একটা গাড়ি দেখাইবার চেষ্টা কররাম। কিলা গাড়িগুলা আর পানি যার, আসলে আমরা ইবাদি যাইতাম পাররাম না, আমরা যাইতাম পাররাম না, ইবাদি রাস্তা একটু বাদ আছিল। ওই দেখো এটা সিএনজি, আর সিএনজিটার অবস্থা দেখইন কিলা, আর সিএনজিটা, ইটা অইলো গি আমরা রাস্তার পাশ মাথাত আছি, হিবাজুর অবস্থা কিতা অইবো কইতাম পাররাম না। হিবাজুর অবস্থা কিতা অইবো কইতাম পাররাম না। ওই দেখো এটা সিএনজি যার। সিএনজি যার, ওই দেখো এটা সিএনজি যার, কিলা যাইবো আল্লায়ও জানইন। হিবাজুর তো পানি আরও বেশি, অনেক বেশি। আর যেবা যারাও আইবা কি, ই রাস্তাবাদি একটু খেয়াল করি জানিয়া উনিয়াও আইবা, জ করবা। ওই দেখো এটা মিশুক গাড়ি, মিশুক গাড়ি আর মিশুক গাড়ি। আর কোন অবস্থার উপরে আর একটু দেখাইবার চেষ্টা কররাম। মিশুক গাড়ি আর মিশুক গাড়ি আর কোন অবস্থার উপরে আর তা দেখাইরাম আর কি। কিলা যার মিশুক গাড়ি মাল লইয়া, একটু দেখাইবার চেষ্টা করলাম আর কি। একদিকে মাছ মারা চলের, আর একদিকে রোডো গাড়িও চলের। অনেক ভাইয়াইন আছইন রিস্ক লইয়া আইরিয়ে। ওই দেখো এটা টাটা পিকআপ, আর বউত কষ্টর বিনিময়ে মনে অয় আইয়র। ইটা অইলো গিয়া বিশ্বনাথ বৈরাগী সিংহের কাছ টু বৈরাগী রাস্তা। ওই দেখো কতটুকু পানি রাস্তাত, একদিকে মাছ মারা চলের, আর একদিকে গাড়িও চলের। ওই দেখো রাস্তার অবস্থা, পিকআপটা কতটুকু বুড়ছে, আপনারা একটু আন্দাজ পাইবা আর কি। পিকআপটা কতটুকু বুড়ছে, একটু আন্দাজ পাইবা, একটু আন্দাজ পাইবা পিকআপটা কতটুকু বুড়ছে এবং কিলা যার আর কি গাড়িগুলা। ও দেখরাম আরো দুইটা সিএনজি, আর ওই দেখো সিএনজিগুলার কোন অবস্থা, সিএনজিগুলা কোন অবস্থায়, আর সিএনজিগুলা কোন অবস্থায়, আর এই দেখো একটা সিএনজি বন্ধ অই গেছে, আর একটা সিএনজি দেখার পরে আর আসলে অনেক ভাইয়াইন ইখানো বিপদো পড়ি যিরা, অনেক ভাইয়াইন বিপদো পড়ি যিরা। ইখানো যেবা যারা দেখরা লাইভটা, দয়া করি ই রাস্তাবাদি আইবা না, জানিয়া উনিয়া আইয়া পানিত পড়বা না। আর ওই দেখো রাস্তাত কিলা মাছ মারাও চলের। অনেক ভাইয়াইন আছইন অনেক লাখান ব্যস্ত, কেউ যাইরা নাওয়ানাত, নাওয়ানাত যাইরা বৈরাগী বাজার, বৈরাগী বাজার মনে অয় নাওয়ানাত যাইরা। ওই দেখো সিএনজি একটা উঠি গেছে, যার গেরে ওই দেখো একটা বাসও আইয়র ই রাস্তাবাদি। আসলে রাস্তাটা কিন্তু খুব ক্ষতি অইবো। রাস্তাটাও কিন্তু ই পানি চলাচল অবস্থায় যারা গিয়া চলরা কি, তারা তো যারা চলরা ই রাস্তাবাদি, রাস্তাটাও কিন্তু অনেক ক্ষতিগ্রস্ত অই যিবো। ই রাস্তাটাও কিন্তু অনেক ক্ষতিগ্রস্ত অই যিবো যারা জ কররা আর কি। অনো থাকি যাও, কেনে পারতায় না যাইতে? পেজো দিরাম, পেজো দিরাম। ভাই, কিতা কইতা চাইরা? কইলা একটু। না ভাই, ধন্যবাদ আমার শাহিন ভাই, আপনার পেজো আমরা শেয়ার করমু, লাইক কমেন্ট করমু ইনশাল্লাহ। আর ই পানি যে আইছে, আমরা প্রধানমন্ত্রীর কাছে আমরা এই ত্রাণ বিতরণ করতা আমরা চাই। ধন্যবাদ। আসসালামু আলাইকুম। আসলে এক বাস ভাই, ভাই, বড় ভাইও আমার, তাইন খুব ক্লোজ মানুষ। ও তাইনর লগে মাতার চেষ্টা করছি আর কি একটু। ওই দেউক্কা সিএনজি আইয়া আটকি গেছে, সিএনজিটা আইয়া আটকি গেছে। ওই দেউক্কা বাস যার কতটুকু পানির মাঝে, কতটুকুর পানির মাঝে বাস যার আর কি, কতটুকু পানির মাঝে বাসটা যার আর কি। সিএনজিটা আটকি গেছে, কতটুকু পানির মাঝে বাসটা যার আর কি। কতটুকু পানির মাঝে বাসটা যার আর কি, ও বাসটাও আটকি গেছে, ব্রেক মারি গেছে। কেউ কেউ আইরা রাস্তা বায়দি, অখন যাইরা গিয়া দেখা যায়। অনেক মানুষ, অনেক লাগান আইয়া ক্ষতিগ্রস্ত অইরা। আরোকটা বাস দেখিয়ার আর, আরোকটা বাস দেখিয়ার আর, তে কই, আমরা যতটুকু আছি, যত সময় আছি, চেষ্টা করাম দেখাইবার। ই রাস্তা বায়দি যেবা যারা আইবা আর কি, সকলে একটু খুব কেয়ারফুলি আইবা। সিঙ্গেরকাছ টু বৈরাগীর রাস্তা, যেবা যারা আইবা, একটু কেয়ারফুলি আইবা ই রাস্তা বায়দি। মনো কয় আইজকে কুনু সুরত বাস চলি যার, আগামীকালকে আর চলতো নায় বাস। আইজকে কুনু সুরত বাস চলি যার আর কি। ওদিকে বাসর কত পানি। আইজকে কুনু সুরত বাস চলি যার আর কি। বাস সিএনজি চলি যার, অনেক রিস্ক লইয়া আইরিয়া, অনেক সিএনজিও আইয়া ইখানো বন্ধ ওরা। তো আগামীকালকে মনো কয় আর চলতো না, যত সময় যার পানি বাড়ের কিন্তু, যত সময় যার পানি কিন্তু বাড়ের। আপনারা আইলে একটু খেয়াল করিয়া যাচাই করিয়া আইবা ই রাস্তা বায়দি। এক বায়দি গাড়ি চলের, আর এক বায়দি মাছ মারাও চলের। ওই দেউক্কা রাস্তার ওপার আর ওপার কতটুকু পানির ব্যবধান, কতটুকু পানির ব্যবধান। আর এত সময় আছলাম আমি শাহিন আহমদ, পরিচালক বন্ধু studio, Facebook page, YouTube channel, ছোটোখাটো একটা স্টুডিও আছে। আর আমরা ইখানো বিশেষ করি বেশি গানর প্রোগ্রামগুলা দেই। তো যেহেতু বন্যা আইছে, হইতে অনেক ভাই আছইন, অনেকজন দেখাইবার চেষ্টা করাম আর কি। এত সময় আছলাম আমি শাহিন আহমদ। সকলে আমরার পেজটা like, comment, share করবা। আর সবরে দেখানির উদ্দেশ্যে ভিডিওটাও করা। ধন্যবাদ সকলরে। আসসালামু আলাইকুম।